베드로전서 5장 7절에서 11절입니다. 第一ペテロ5章7節から11節まで読み出します。あなた方の思い煩いを一切神に委ねなさい。神があなた方のことを心配してくださるからです。身を慎み、目を覚ましていなさい。あなた方の敵である悪魔が吠えたける死のように食い尽くすべきものを探し求めながら歩き回っています。固く信仰に立ってこの悪魔に立ち向かいなさい。ご承知のように世にあるあなた方の兄弟である人々は同じ苦しみを通ってきたのです。あらゆる恵みに満ちた神、すなわちあなた方をキリストにあってその永遠の栄光の中に招き入れてくださった神ご自身があなた方をしばらくの苦しみの後で完全にし、固く立たせ、強くし、不動のものとしてくださいます。どうか神のご支配がよよ限りなくありますように。アーメン。 원래 새생명새 생활은 우리 이렇게 현장에서 같이 이제 이렇게 포럼도 하고 이러면서 해야 되거든요. もともと新しい命、新しい生活というのは現場でお互いフォーラムなどをしながらするものです。 근데 이제 사정상 이렇게 제가 혼자만 얘기하는 것 같아서 되게 죄송하고 그렇습니다. しかしちょっと今事情上私が一人でお話ししているような気がするので少し申し訳ありません。 그리고 오늘 제가 또 이제 우리 일본 팀이 캠프 팀이 1월 27일부터 들어가거든요. また日本の巡回キャンプチームが1月27日から入っていきます。 그러니까 이제 뉴스를 제가 좀 보고 날씨도 보고 이랬거든요. 일본에 관한 거. そしてニュースなどを見られたら分かると思います。日本についてのこと。 뭐 여러 가지 지진에 대한 얘기도 있고 예고도 있고 그렇더라고요. いろいろな地震に対すること、またそのことに対する予報などが出てきていました。 그래서 제가 한국인인 제가 얼마나 실제로 그 사람들을 이렇게 일본 사람들 이해할 수 있겠습니까? だとしたら韓国人である私が一体どれほど日本人の方々を理解することができるでしょうか。 그래서 실은 저도 잘 모르지만 이 말씀을 이렇게 증거하는 일에 정말 기도하면서 해야겠다 이런 마음을 좀 갖게 됐습니다. 私もよく分からなかったんですけれども、しかし御言葉を伝える働きに誠に祈りながらしなければいけない、そのように思いました。 어디를 막론하고 이렇게 말씀만 맞거든요. なぜかというと、御言葉だけが正しいためにです。 그래서 오늘 새생명 새생활 5가인데요. そして今日は新しい命、新しい生活の5回目ですが、 당신의 고통은 어떻게 해결하는가? あなたの苦しみをどのようにするべきなの、扱われるべきなのでしょうかと言われています。 새 신자들에겐 상당히 중요한 얘기입니다. これは新しい信者の方々にとても重要なことです。 성경은 베드로전서 5장 7절에서 11절이고요. 聖書の御言葉は第一ペテロ5章7節から11節です。 그래서 우리가 새 신자를 이렇게 만나러 이제 말씀 운동하러 가잖아요. 別に私たちは新しい信者の方々に御言葉運動をしに行くではないでしょうか。 그러면 이 본문을 다루기 전에 근본을 또 이렇게 터치해줘야 돼요. だとしたらこの問題に入っていく前に先に根本の部分をタッチしなければいけません。 그래서 원래 인간은 이렇게 하나님이 어떻게 창조하셨냐면요. だとしたら元々人間は神様は一体どのように創造されたかと言いますと、 창세기 1장 27절에 보니까 육체 안에 하나님의 영을 담게 됐어요. 創世記1章28節を言いますと、肉体の中に神様の霊を入れられました。 제가 잠깐 이제 중국에 관한 뉴스를 또 봤거든요. 私はまた最近中国に対するニュースを見ました。 중국에서는 지금 영혼 결혼식을 그렇게 많이 한대요. 中国では今魂の結婚式、そのようなことをたくさんしているみたいです。 결혼하지 못하고 죽은 사람들을 위해서 그 영혼 결혼식을 시킨다 그러더라고요. 結婚する前に亡くなってしまった人たちのために魂の結婚式、そのようなものを挙げているそうです。 성경에는 상관이 없는 실은 이렇게 영적인 사단이 역사하는 얘기죠. それは聖書には関係ない、実際的に霊的なサタンが働いている仕業だと思います。 그래서 인간은 하나님을 영을 담게 되니까 하나님을 드러내는 삶을 살게 돼요. そして人間って神様の霊を入れるために神様を表す生き方を生きるようになります。 그러니까 창조주 하나님을 담았으니까 만물을 정복하고 다스리는 삶을 사는 건 정상입니다. 創造者で神様を入れているために万物を従う治める生き方をするというのは正常的な生き方です。 근데 사람은 창조주가 아니에요. しかし人間というのは創造主ではありません。 피조물이에요. 被造物です。 그러니까 하나님을 떠나서는 살 수가 없어요. ですので神様を離れては生きることができません。 그래서 하나님과 함께 할 수 있는 방법이 창세기 2장 17절입니다. ですので神様と共にいることができる方法が創世記2章17節です。 하나님을 어떻게 할 수 있어요? 一体どうしたら神様
てもわかることができるでしょう 요한복음 か。 1장 1절에 보니까 하나님은 말씀이라 그랬어요. ヨハネの福音書一章一節を読みますと、神様は御言葉であらいと言われました。 그러니까 이 말씀 안 따먹고 있는 선악과 안 따먹고 있는 게 하나님과 함께하는 방법입니다. そして、邪悪を知識の教は食べないというのは神様と共にいることができる方法であ 그러면 るということです。 인간에게는 참된 안식이 축복이 와 있고 부족함이 없는 세상을 정복하는 축복이 와 있거든요. だとしたら人間には誠な安息が来て、足りないことがない、またこの世の中を治めることができる祝福が来ています。 근데 인간에게는 근본의 문제가 와졌어요. しかし人間には根本的な問題が来てしまいまし 다시 た。 말하면 하나님과 교제해야 될 인간이 하나님과 교제가 단대해지는 사건이 와졌습니다. それは言い換えますと、神様と交わりながら生きていかなければいけないには、神様と交わりを断ち切れてしまう事件が起こってしまったという 그게 こと 바로 です。 창세기 3장 1절에서 6절 사건입니다. それがまさに創世記3章1節から6節の事件であるということです。 이 사건은 뱀의 말을 듣고 이 선악과를 따먹는 사건이에요. この事件というのは蛇の言うことを聞いて善悪の知識を食べてしまう事件が起こってしまったということです。 선악과를 따먹었는데 하나님의 말씀을 안 믿은 거죠. 그게 죄거든요. 善悪の知識を食べてしまったんですが、神様の御言葉を信じないということが罪です。 그런데 그 인간에게는 어떤 문제가 와졌냐면 영적인 문제가 와졌어요. しかしその人間に一体どのような問題が来たかと言いますと、霊的な問題が来てしまいました。 하나님의 영이 떠나가고 사단의 영이 인간의 육체 안에 들어온 것입니다. 神様は霊が離れていき、人間の肉体の中にはサタンの霊が入ってきてしまったということです。 인간의 근본의 문제가 와졌어요. 人間の根本の問題が来てしまいました。 창조의 원리가 바뀐 것입니다. これは創造の原理が変わってしまったということで 그러니까 す。 인간의 고통은 이때부터 들어왔어요. そして人間の苦しみはこの時から入ってきました。 하나님의 영이 아닌 사단의 영이니까 모든 삶은 고통 그 자체예요. そして神様の霊ではないサタンの霊のために全ての生き方が苦しみの生き方になってしまったとい 창세기 うことです。 3장 16절에 20절에 보니까 남편은 평생 이마에 땀을 흘려야 수고하여 소산을 먹을 거라 했어요. 創世記3章10節から20節を見ていますと、夫はいつも額に汗を流して生きるしかなくなりました。 하나님을 떠나고 나니까 영적인 고아가 됐어요. 神様が離れてしまった時に霊的な孤児状態になってしまったということで 고아의 す。 특징이 뭡니까? また特徴は何でしょうか。 늘 염려하고 이렇게 뭡니까? 유리방황하는 게 고아잖아요. 孤児というのはいつも思い煩いをしてさまようような孤児ではないでしょうか。 그러니까 인간이 하나님을 떠난 저주 가운데 있게 되니까 이렇게 뭡니까? 그 수고하는 인생으로 바뀌어 버렸어요. 人間は神様を離れてしまう、そのような呪いの中に入ってしまったために、さまよってしまう生き方となってしまいました。 그러니까 지금도 인사할 때 수고하십니다 이러잖아요. ですので今でも挨拶をするときにはお疲れ様でしたという段階でし 그게 ょうか。 바로 이 창세기 3장 하나님 떠나부터 와진 단어거든요. これは創世記3章、神様を離れた時から来た単語であるということです。 그 여자에게는 뭐라 했냐면 하와에게는 잉태하는 고통을 크게 더할 것이다 이랬어요. また、エヴァである女性は何と言ったでしょうか。生みの苦しみを増すと言われました。 자녀를 출산하는 고통도 있지만 자식이 마음대로 안 돼요. 子供を出産する苦しみもありますけれども、子供が思い通りになりません。 그러니까 인간이 사는 모든 삶의 고통이 다 와졌어요. そして人間すべての生活の中に苦しみが入ってきてしまったということ 뭐 です。 했는데요? 一体何をしたでしょうか。 하나님 떠났는데요. 神様を離れたところからです。 그래서 하나님이 다시 우리를 찾아오셨습니다. そして神様はもう一度私たちのところに会いに来られました。 우리가 하나님과 교제할 수 있는 회복의 말씀을 주셨어요. 私たちは神様と交わることができる回復の御言葉をくださいました。 그게 창세기 3장 15절입니다. それが創世記3章15節あるということです。 여자의 후손이 와서 뱀의 머리를 상하게 할 것이다. 女の人が来て蛇の頭を踏み砕く。 여자의 후손이라는 얘기는 뭐냐 하면 원죄 없는 사람으로 예수님을 보낼 것이다. 女の人とは何でしょうか。現在がない人間を神様を送ってくださるということです。 뱀의 머리를 상하게 할 것이라는 얘기는 사단의 권세를 깨뜨리실 것이다. 蛇の頭を踏み砕くというのはサタンの権威を打ち砕くという意味です。 그래서 이분이 오실 것이라는 것을 구약에 믿는다는 믿음의 표시는 피제사거든요. そしてこの方が来られるということを旧約で信じるという信仰の印というのは血でした。 그 신약이 실제로 예언한 대로 오셨어요. 新約では実際に予言された通りに来られました。 마태복음 1장 18절에서 23절에 보니까 처녀가 잉태하여 아들을 낳았는데 그 이름을 예수라 하라. マタイの福音書1章18節から23節を言います。処女が身ごもって子を産む、その名を
インマネと名付けなさいと言いまし 그래서 た。 예수의 뜻은 뭐냐 하면 구원자란 뜻이 있고 임마누엘이라는 뜻이 있어요. ですね、イエスという意味は何であるかと言います。救い主という意味があり、またインマネルという意味もあります。 그러니까 예수님이 우리를 죄에서 구원하시고 우리 안에 임마누엘 하시려고 하신 일이 그리스도인 것입니다. ですね、イエス様が私たちを罪から救われ、私たちの中に入ってインマネルをなされる働きが、キリストの働きだということです。 그래서 우리가 누구든지 이 그리스도를 요한복음 1장 12절에 영접하면 하나님의 자녀가 되는 것입니다. ですね、誰だったとしても、このキリストをここの中に、ヨハネの福音書1章人説を受け入れて神様の子供になることができるという 그래서 ことです。 요한복음 5장 24절에 사망에서 생명으로 옮겨졌어요. ですね、ヨハネの福音書5章24節を言いますと、死から命に移されました。 그래서 예수님이 십자가에 죽고 부활하시면서 하신 일은 요한복음 19장 30절에 우리의 모든 문제가 올 수밖에 없는 근본 문제 끝난 것입니다. そしてイエス様は十字架でなされた働き、ヨハネの福音書19章30節、私たちは全ての問題が終わる働きをしてくださったということです。 그러면 이제 우리가 그리스도를 영접한 자는 하나님의 자녀가 됐고요. だとしたら、キリストを受け入れした者は神様の子供になりました。 모든 문제 끝났잖아요. そして全ての問題が終わったではないでしょうか。 우리의 고통이 언제 시작됐습니까? 私たちの苦しみはいつ始まったでしょうか。 하나님 떠나서요. 神様を離れた時からです。 그러면 하나님 만났잖아요, 지금. だとして今神様にお会いしたではないでしょうか。 근데 우리에게 고통이 있어요, 없어요? しかし私たちは苦しみがあるでしょうか、ないでしょうか。 고통이 있잖아요. 苦しみがあるではないでしょうか。 그러니까 사단이 우리 모든 문제 끝났는데 눈에 보이는 이 현실 고통을 가지고 우리에게 속입니다. ですので私たちの問題は終わったんですけど、サタンは目に見える現実の問題を持ってきて、私たちを苦しめてきます。 구원을 착각하게 만들고요. そして救いに対して錯覚をするようにしてきます。 이제 하나님 자녀니까 내가 아버지만 누리면 되거든요. 今は神様の子となったために私たちはお父さんさえ味わえばいいですけれど 근데 も。 우리 이렇게 문제를 가지고 낙심하게 만들고 교만하게 이렇게 속입니다. しかし私たちの問題を置いて私たちを落胆させたり、また傲慢になるように騙し 그리고 ます。 환경이나 우리 자신을 보고도 다 속이게 만들고요. また環境、私自身を見て騙されるようにします。 그게 바로 이제 마귀가 하는 짓이거든요. それが悪魔の仕業であるということです。 오늘 성경 본문에 보니까 뭐라 그랬습니까? 今日は聖書の本文を見ています。一体何と言っているでしょうか。 너희 염려를 다 주께 맡기라 그랬어요. あなた方の思い煩いをすべて主に委ねなさいと言われました。 고통이란 염려를 맡기는 비밀이 있어야 돼요. 苦しみや思い煩いを任せることができる奥義を持っておらなければいけないという 왜냐하면 ことです。 8절에 보니까 너희 대적 마귀가 이랬어요. なぜかというと8節を見ます。あなた方の敵である悪魔がと言っています。 오는 사자같이 두루다니며 삼킬자를 찾는다 그랬거든요. 吠えたける死のように食い尽くすべきものを探し求めながら歩き回 이 っています。 새신자들이 이렇게 말씀에 이렇게 확신이 없으면 마귀가 이렇게 건드린다니까요. 新しい信者の方々はこのような御事に確信を持ってなかったら悪魔が触れてくるということです。 그래서 어떻게 우리가 대적할 싸울 수 있습니까? だとして私たちは一体どのように敵対して戦うか 9절에 できる 답이 나와 있어요. それが9節に答えられています。 믿음을 굳건하게 하여 그를 대적하라 그랬어요. 固く信仰に立ってこの悪魔に立ち向かいなさい。 마귀가 주는 그 미끼에 속으면 안 돼요. ですので、悪魔に騙されてはいけないということです。 너 고통 있잖아 이러잖아요. ですので、あなたは苦しみを持っているじゃないか。 너 そのように 문제 あ 있잖아. なたまだ問題ありますよねと。 그것 갖고 우리가 늘 기도하고 포로되게 하고 이렇게 そして私たち 만든다니까요. がその問題を見ていつも祈るようにして、またその問題の捕虜になるようにしてきます。 그래서 우리가 이 본문을 통해서 우리가 이렇게 말씀의 확신을 가져야 돼요. ですから私たちはこのような本文を握って御言葉に対する確信を持たなければいけ 그래서 ないということです。 인간의 고통은 언제 시작되었습니까? 私は人間の苦しみは一体いつ始まったでしょうか。 우리가 좀 전에도 봤지만 여기 교재에 보니까 하나님을 떠나부터 모든 인간의 고통은 시작됐어요. 私たちは少し前にも話したんですけれども、教材を見ています。神様を離れたところから全ての苦しみが始まりまし 그러니까 た。 하나님 떠나니까 우리에게 창세기 3장 16절에서 20절의 삶의 모든 부분의 고통이에요. そして神様を離れてしまったために、創世記3章10節から20節、生活を全ては苦しみになりました。 마귀 자녀는요 돈이 많아도 마귀 자녀고요. 悪魔の子供はお金たくさんあったとしても悪魔の子供 아니 です。 쉽게 얘기해서 돼지를 왜 키웁니까? 簡単に言ってなぜ豚を育てるでしょうか。 아니 돼지에게 왜 밥도 주고 물도 주고 막 그렇게 합니까? 豚にも何のために食事を与えたり、また飲み水を与えたりするでしょうか。 잡아먹으려고요. 後で食べるためにです。 쉽게 얘기해서 마귀가 불신자에게도 뭡니까? 경제도 주고요. 簡単に言いますと、悪魔は未信者にも経済を与えたりします。 기도하면 응답도 주고요. また祈った時には答えも与えています。 육신적으로 성공하기도 해줍니다. また肉体的に成功することができるようにしています。 왜 그럽니까? なぜでしょうか。 그것 가지고 지옥 데려가게 만드는 이렇게 사탕이라니까요. そのようにして地獄に連れていく存在はサタンであるということです。
하나님 만나지 못한 삶은 모든 것이 문제예요. 神様に会うことができない生活のすべてのことが問題であるということ 그러면 です。 이 고통이 언제까지 지속됩니까? だとしたらこの苦しみは一体いつまで続く 언제 でしょ 끝이 うか 납니까? いつ終わるでしょうか 누가복음 16장 19절 31절에 보니까 영원한 지옥에 갈 때까지 계속됩니다. ルカの福音書16章19節から30節を言いますと、永遠な地獄に行くまで続くということです。 사람은 죽으면 이렇게 육체에서 영혼이 빠져나가거든요. 人間が死の時には肉体から魂が出ていきます。 그러면 시체예요. だとしたら死体の状態になります。 영혼 결혼식 그건 귀신 장난입니다. 魂の結婚式でそれは悪霊の仕業です。 그래서 마귀의 소원을 하나요. 왜 지옥을 그럼 만들어놨습니까? 悪魔を願うたった一つです。なぜ地獄を扱えているでしょうか 마귀가 죽는 존재가 아니기 때문에 마지막 때 지옥에 가둘 존재가 마귀거든요. 悪魔は死ぬ存在でないために、終わりの時に地獄に入れる存在が悪魔です。 그럼 인간의 고통은 왜 시작됐습니까? 이유가 뭡니까? 人間の苦しみは始まってしまったでしょうか 여기 보니까 원죄 때문에 그래요. 見てみますと、現在のためにです。 원죄가 뭐냐? その現在とは何でしょう 내가 か 짓지 않은 죄가 내게 전가된 게 원죄입니다. 私が犯していない罪が私に及ぶのが現在だというこ 우리는 とです。 선악과 맛도 못 봤잖아요. 私たちは善悪の知識の機能、味も知りません。 아담하가 선악과 따먹었는데 뭡니까? 그게 하나님을 떠난 원죄가 됐고 육체 안에 영이 바뀌는 문제가 된 거거든요. あなたといえば善悪の知識を食べたんですけれども、それは神様の霊が出てきて肉体の中に悪魔の霊が入ってきたことが、そのようになってしまいました。 그러니까 이 원죄 때문에 인간에게 이렇게 모든 고통이 맞았잖아요. ですね、この現在のために人間には全ての苦しみが来てしまったのはないでしょうか。 그러니까 에베소서 2장 1절에서 2절에 보니까 이 세상 풍속 쫓을 수밖에 없어요. ですので、エペソ人の手紙2章1節から2節この中の流れについていくしかありませ 왜 ん。 그렇게 일본에 진자를 많이 세워놓고 집집마다 이렇게 제사를 지냅니까? 何のために日本ではそれをたくさんの神社を建てて、また家ごとに奉仕しているでしょうか。 요한복음 8장 44절 마귀 섬기는 거거든요. それはヨハネの福音書8章44節悪魔に仕えるためにです。 요 마귀라는 존재가 사단 마귀가 귀신을 부려서 자기를 섬기게 하는 게 제사거든요. この悪魔、サタンという存在が悪霊を使わし自分を拝めさせるその仕業が報じられるということです。 왜 집집마다 이렇게 맛집을 지역마다 맛집이 합니까? また何のために地域地域ごとに祭りをしているでしょうか。 이 세상 풍속을 쫓고 이랬어요. このような流れに従ってと言われてい 이 ます。 세상 풍속이 뭐냐? 공중권세 잡은 자 사단을 따르는 거라니까요. このような流れとは何でしょうか。空中の権威を持つ支配者のその支配の下にいるということです。 여기서 못 빠져나와요. ですので、この中抜け出すことができま 제사 せ 안 ん。 지르면 가만히 안 있어요, 귀신이. 法事をしなかったら悪霊はじっとしていません。 그러니까 사도행전 10장 38절에 뭐라 했냐? 마귀에게 눌린 자라. ですので、人の働き10章30節を見ますと、悪魔に制されたものであると言っています。 이름도 없이 빛도 없이 몸도 아프고요. ですので、名前もなく、何もないんですけれども、しかし体がとても状態が 집집마다 悪い。 귀신과 교제하니까 마음이 온전하지 않고요. また、家ごとに悪霊と交わりをするために、心が平安ではありません。 그게 정신병입니다. それが精神的な病気だというこ 그러니까 とです。 뭐라 그랬냐면은 하나님의 진노가 임한다 です 그랬어요. ので、何と言ったでしょうか。神の御怒りが望むと言われました。 일본의 전 세계에 일어나는 지진이라든가 이런 거는 말세에 일어날 징조라고 분명히 성경에 나와 있어요. 日本やまた全世界に起こっている地震というのは終わりの時代に起こることが確かに聖書には書いてありま 근데 す。 그게 끝이 し 아니라고요. かしそれで終わりではないと言っています。 땅 끝까지 모든 족속의 복음이 증거된 이후에 그제야 끝이라 그랬거든요. あらゆる国民に福音が明かしされた後に、その時になってこそ終わると言われました。 그러니 일본의 복음이 전체가 깔리지 아니하면 그런 재앙을 막을 수가 없는 것입니다. だとしたら、日本の全地域にこのような福音を伝えることができるようにしかえなかったとしたら、そのような災いは終わらないということです。 얼마나 우리가 실은 이 일에 하나님의 일에 수종들은 이 일이 얼마나 실은 감사한 일입니까? だとしたら、神様の働きにお使いをしていることはどれほど感謝なことでしょうか。 그래서 마귀에게 눌리게 되면은요, 이거는 마귀가 엑스레이도 안 나오고 그러잖아요. ですので、悪魔に制されたとしても、このような悪魔というのはレントゲンにも現れてきません。 불치병입니다. また、不治の病です。 그리스도가 아니면 절대로 약이 없어요. キリストなかったら絶対に薬がないということです。 그래서 그러면 어떻게この해결하셨습니까? 人は一体どのようにしたら解決することができるでしょうか。 하나님이 어떻게 해결하셨습니까? 神様は一体どのように解決されたでしょうか。 하나님이 이 땅에 보이는 하나님 예수님으로 오셨어요. 神様はこの地に目に見えるイエス様として来られました。 그래서 우리의 모든 문제 해결하신 그리스도가 되신 것입니다. そして私たちのすべての問題を
解決されたキリストとなってくださいました。 요한일서 3장 8절에 하나님의 아들이 나타나신 것은 마귀가 하는 일을 멸하라 하시므라. 第一ヨハネ3章8節、神の一人が現れたのは悪魔の仕業を打ち砕くためにです。 예수님이 참된 왕으로 오셔서 사단의 권세를 깨뜨리셨고요. イエス様は誠の王として来てくださり、悪魔の仕業を打ち砕いてくださいました。 요한복음 14장 6절에 선지자가 되셔서 하나님 만나는 길을 여셨고요. また、ヨハネの6章14章6節、預言者となってくださり、神と会うことができる道を開いてくださいました。 베드로전서 3장 18절에 보니까 우리의 모든 죄를 また、 대속하셨습니다. 第一ペテロ3章18節に言いますと、私たちをすべての罪の身が立ててくださいました。 그래서 우리의 근본의 문제를 해결한 그리스도 왕 선지자 제사장이 되신 것입니다. ですので、私たちの根本的な問題を解決してくださった王預言者大祭司となってくださったということです。 그래서 예수님이 십자가에 죽고 부활하시면서 우리의 근본의 문제 원죄를 해결하셨습니다. ですので、イエス様は十字架の上にかかって死んでくださったことによって、私たちの根本的な問題、現状を解決してくださったということです。 그러면 지금 내게 이제 예수 믿는 나에게 내 고통은 어떻게 됐습니까? だとしたら今イエス様を知って私の苦しみってどのようになったでしょうか？ 예수 믿는 나에게 고통 있어요, 없어요? イエス様を知って私に苦しみあるでしょうかないでしょうか？ 구원받았는데도 내 고통이 지금 있잖아요. 救われてないからず未だに私の苦しみは残ってはないでしょうか？ 속지 마시기 바랍니다. 騙されないでください。 이사야서 53장 3절에서 5절에서 6절인데요. イザヤ書53章5節から6節ですが、 이미 예수님이 다 담당하셨거든요. すでにイエス様はすべて磨いてくださいました。 마태복음 8장 15절 17절에 예수님이 이 부분도 모든 질병도 담당하셨어요. また、マタイの6章8章15節から18節、イエス様がすべての病気の磨いにもなってくださいました。 그럼 지금 내게 있는 고통, 내 문제 예수님이 다 담당하시고 해결한 부분입니다. だとしたら今私にある問題というのはイエス様は磨いてくださり、また解決されたものであるということ 고통 で 내 す。 거 아니거든요. ですので、このことが解決されたということです。 그럼 이 부분을 가지고 지금 내게 고통이라고 생각한 그 부분을 가지고 언약을 가지고 기도하는 것입니다. だとしたら今私にある苦しみというのは契約を握って祈ればいいというこ 제가 とです。 지난번에도 얘기했지만 제가 병원에 잠깐 이렇게 입원한 적이 있었어요. 私は前回もお話ししたんですけれども、病気で入院していた時がありました。 근데 내 앞에 어떤 이제 중학교 3학년 여자아이가 배가 불러가지고 입원을 했어요. しかし私の前のベッドで、中学3年生の女の子なんですけれども、お腹が痛かったため入院していま 그래서 した。 제가 그에게 복음을 전했어요. 私はその子に福音を伝え 그리고 ま 이제 した。 영접을 했거든요. そしたらその子は受け入れをし 그리고 まし 이제 た。 제가 수술하고 뭐 아프고 그냥 며칠 지났어요. そして私は手術をして痛かったんですけど、何日か経ちました。 근데 새벽에 기도하는데 그 아이 생각이 나면서 이 말씀이 딱 생각이 나지는 거예요. 早朝祈っていたんですけど、その子は思い返り、またこの御言葉が思い返りました。 그래서 이 말씀을 가지고 성경을 들고 그 아이를 병실을 찾아갔어요. ですイザヤ53章5節から6節、この御言葉を持って、聖書を持ってその子の病室に行きまし 이 た。 아이가 수술하러 들어가기 직전에 지금 침대에 누워서 기다리고 있는 중이었어요. そしたらその子は手術直前であり、ベッドの上で寝て待っている状態でした。 또 엄마가 옆에서 아버지랑 막 울고 있는 거예요. そしたらその横でお父さんとお母さんが泣いていま 왜 した。 그러냐니까 이 아이가 지금 암이라 그런데요. なぜかというと、この子が癌であると診断さ 그 れたと。 의사가 우리나라 유명한 의사거든요. またその医者というのは韓国でとても有名な医者でした。 근데 들어가면 어떻게 될지 모른다고 막 울고 있는 거예요. ですので、もう、その、手術に入ったとして一体どのようになるかわからないと言って泣いてい 제가 まし 그 た。 부모님한테 조용히 하라고 나 배 아프니까 얘랑 예배를 드리겠다 그랬어요. ですので、私はそのお母さんたちと静かにしてください。私は今お腹が痛いので、私はその子と礼拝を捧げますって言いました。 지난번에 그 아이고 영접했잖아요. 前回その子を受け入れしたではないでしょう 너 か。 하나님 어디 계시냐? です私はその子に神様ってどこにいます 자기 か 안에 계시대요. そしたら自分の中に共にいま 그러면 した。 이 말씀은 이렇게 네 고통이나 모든 질병이 있으면 담당하셨다. だとしたらこのような苦しみ、すべては病気はイエス様を磨いたってくだ 그래서 さい 이 。 성경을 펴서 읽어보라 그랬어요. ですので、この聖書を開いて読んでくださいって言い 이 ました。 성경에 그 아이가 자기 이름을 대서 딱 읽는 거예요. そしたらその聖書の箇所、その子が自分の名前を入れて読んでいました。 이 말씀을 가지고 이미 성취된 거다 붙잡고 들어가라 그랬어요. ですので、この御言葉はもうすでに成就されたために、この御言葉を握って入っていきなさいと言いま 그래서 した。 저는 이제 돌아왔거든요. そして自分の病室に戻ってきたん 네, ですけれども。 하루가 지났는데 그 엄마가 제 병실을 찾아왔어요. そして一日経ったんですけれども、その子のお母さんは私の病室に 그리고 探しに来 병실 ました。 바닥에 무릎을 꿇고 이렇게 얘기했어요. そして病室の床に膝をかがめてこのように言いました。 정말 천사가 있는 게 맞네요. 이렇게 배를 열었는데 암이 없어진 거예요. 本当に見つかっているんですね。お腹を開いたんですけれども、癌がなくなりましたと。 그 유명한 병원의 유명한 의사가 어떻게 되겠습니까? だとしたらその有名な病院の有名な医者でどのようになるでしょうか。 얼른 닫았대요. ですので、
もうそう、ただ、そのようなお腹をもう一 그러니까 回、 의사는 모르는 일 아닙니까? 縫い直したそう、縫い 그러니까 た 그 そうで 엄마 す。 하는 말이 어떻게 하여야 예수를 믿고 구원을 받을 수 있겠습니까? 이렇게 です 얘기해요. そのお母さんは言って、どのようにしたらイエス様を救われることができますかと聞きました。 그때 복음 전하는 거 쉽지 않습니까? その時に福音を伝えるというのは簡単なことはないでしょう 그리고 か。 그 아이는 아주 시골이라 돌아가서 교회를 다니고 있는 걸 알고 있거든요. その子はとても田舎の方で暮らしているために、その田舎に帰って、また今も教会に通っているとそのよう 그래서 に知っていますけど 그럼 구원받은 나는 지금부터 어떻게 이제 시작해야 됩니까? だとしたら救われた私は今から言ってどのように始めればいいかということです。 이 부분을 두고 우리가 이렇게 속지 않으면 돼요. 私たちはこのような部分を置いて騙されさえしなければいいという 다시 ことです。 말하면 염려를 가져다주는 이런 게 있잖아요. 言い換えますと、思い煩いを与える、そのような存在ではないで 그래서 しょうか。 베드로전서 5장 7절에 아무것도 염려하지 않을 수 있는 기도의 비밀을 갖고 있어야 돼요. ですので、第一ペテロ5章7節に何も思い煩わない祈りの奥義を持っている。 염려를 가지고 기도하는 게 아니라 염려를 주께 맡겨버려야 돼요. ですので、思い煩いを握って祈るわけではなく、この思い煩いは主に委ねればいいということです。 염려하는 그 시간에 이미 불신앙하는 거거든요. 思い煩いをしているということは、その瞬間不信仰しているということです。 마귀는 이 눈에 보이는 고통이나 문제를 가지고 지금 내게 하나님을 믿지 못하도록 믿음 빼앗아간다니까요. 悪は目に見える問題や苦しみを持って、今、イエス様を信じることができる信仰を奪っていきます。 그리고 또 중요한 게 뭐냐? 갈라디아 2장 20절은 이미 성취됐거든요. また、重要なことは何でしょうか。ガラテヤ2章20節、これはもうすでに成就されていることです。 옛사람 저주받아 나는 죽었어요. もう昔の人、呪われた私は死にました。 이제 주인만 맡긴 걸 인정하면 돼요. そして私は主人だけが変わったということを認めればいい 내 です。 인생의 주인이 그리스도인 것입니다. 私を実は主人はキリストであられということです。 일은 언제나 나 때문에 안 돼요. ですので、いつも私のためにうまくいかない 내 です。 생각 내가 틀리다니까요. 私の考え、私自身は間違っています。 언제든지 내 주인, 내 인생, 우리 가정의 주인이 그리스도인 것입니다. いつだったとしても私の主人、また私の家庭の主人はキリストであるということです。 이제 주인을 바꾸시면 で 됩니다. すね、主人を変えてくだ 그럼 さい。 주인한테 말해야 되잖아요, 모든 걸. だとしたら全てのことを主人にお話しさせ 그게 ればいいです。 기도거든요. それがお祈りです。 그리고 성경이 좀 틀렸네. 聖書の箇所が少し間違ってるみたいなんですけれども。 갈라디아 2장 20절은 이미 이제 내가 그리스도가 주인데 예수 믿는 믿음으로 살면 됩니다. ガラテヤ2章20節というのはイエス様を信じる信仰によって今から生きればいいということです。 왜냐하면 오늘 베드로전서 5장 8절에도 보니까 11절에도 보니까 믿을 때 마귀가 꼼짝 못 하거든요. なぜかというと、今日の読んだ第一ペテロ5章、7節から9節を見ています。信じた時に悪魔はどうしようも 그러니까 でき 내 ないんで 안에 す。 그리스도가 사시는 걸 믿음으로 누리시면 되고요. ですので私の中でキリストが生きておられることを信仰によって味わえばいいということ 그리고 です。 요한복음 2장 1절에서 11절인데요. また、ヨハネの福音書2章、1節から11節ですけども。 가나 혼인잔치에 그 예수님이 있는데 물이 포도주가 떨어지는 문제가 생겼잖아요. カナンの婚姻の家で、婚礼の家で、そして、そこでブドウ酒がなくなってしまう事件が起こってしまったのでしょ 그때 うか。 예수님이 그 가정의 주인이 되니까 물이 변하여 포도주가 되는 창조의 축복이 능력이 생겼습니다. しかし、イエス様はその主人となったために、水がブドウ酒に変わる創造の奇跡が起こりました。 이제 우리 창조주 아버지를 주인으로 모시고 사시면 됩니다. そして創造主であるお父様を私の主人として迎えていければいいということです。 그러면 고통은 정말 그리스도를 누리는 최고의 새로운 시작이 되는 だ 것입니다. としたら苦しみは誠にキリストを味わうことができる新しい始まりとなります。 그 문제를 통해서 마귀는 속이고요. その問題を通して悪魔は騙してきますし、 하나님 그 문제의 답이 그리스도가 맞다고 하나님이 증거를 주실 것입니다. 神様はその答えはキリストであるということは正しいという証拠を与えてくださいます。 그래서 시작이 이렇게 생각이 모든 문제 끝난 이렇게 복음을 가지고 시작하느냐, ですね、始まりが全ての問題が終わったという福音を持って始めるのか、 문제를 가지고 시작하느냐. それとも問題を握って始めるのか、 시작이 모든 것입니다. 始まりが全てだということです。 그래서 하나님이 우리가 가진 고통이나 염려를 가지고 정말 그리스도가 답이 되는 그런 은혜를 주실 줄 神様 믿습니다. 私たちが持っている思い煩いや問題を通して、誠に問題の答えがキリストであるということを悟らせてくださる始まりとなることを信じます。 하나님 은혜를 神様 감사합니다. の恵みを感謝いたします。 일본에 있는 우리 사역자들에게 말씀을 가지고 힘을 주실 줄 믿습니다. 日本におられる支援者の方々に御言葉を通して力を与えてくださることを信じます。 말씀을 이루는 주의 천사를 보내셔서 힘을 주시고 御言葉を成し遂げる主の御使いを使わせてくださり、力を与えくださり、 성령 충만한 은혜를 주십시오. 聖霊を満たしの恵みを与えください。 예수님의 이름으로 기도합니다. イエス様の皆によって祈り捧げました。アーメン。